আসসালামু আলাইকুম প্রিয় দর্শক, বাংলা ভিউর আইজকুর খবরো সকলরে স্বাগতম। লগে আছি আমি আয়েশা রুনা। পয়লা হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। মেট্রিক পরীক্ষার রেজাল্টও চমকাই দিছে সিলেট শিক্ষা বোর্ডে। পাশ করছইন শতকরাত 96-র উপরে ছাত্রছাত্রীন্তে। পাশ করা আর এ প্লাস পাওয়ার হিসাবে ফুয়াইন থাকি ফুড়িন আগুয়াইল। সিলেটো আরম্ভ অইছে করোনার বুস্টার টিকার ডোজ দেওয়া। মেসেজ পাইলে সুরক্ষা ওয়েবসাইট থাকি দরকারি ইনফরমেশন দিয়া টিকা কার্ড হিরবার প্রিন্ট করি লগে লইয়া যাওয়া লাগবো। সিলেট বিভাগো গেছে কাইল করোনা ধরা পড়ছে নয় জনর শরীলো। বেমার থাকি বালা অইছইন আরো 33 জন। অতবিল হুনাত আছলা শিরোনাম, অখন হুনুক্কা পুরা খবর। করোনার কারণে শর্ট সিলেবাসে অওয়া মেট্রিক পরীক্ষাত চমকাইল রেজাল্ট অইছে সিলেট শিক্ষা বোর্ডো। ইফিরা সিলেট বোর্ডো শতকরাত 96-র উপরে ছাত্রছাত্রীন পাশ করছইন। গেছে বছর থাকি ই রেজাল্ট 18% বেশি। পাশর লগে বাড়ছে এ প্লাস পাওয়া ছাত্রছাত্রীন্তরও সংখ্যা। সিলেট শিক্ষা বোর্ড চালু অওয়ার বাদে গেছে 20 বছরর মাঝে ইফিরা সব থাকি বালা রেজাল্ট আর বেশি এ প্লাস আইছে। পাশ করা আর এ প্লাস পাওয়ার হিসাবে ছাত্রন্তরে পিছে ফালাইয়া আগে দিয়া আইছইন ছাত্রীন। গেছে বছর হারা দেশর মাঝে সব থাকি খারাপ রেজাল্ট অইছিল সিলেট, কিন্তু ইফিরা দেশর নয়টা জেনারেল শিক্ষা বোর্ডর মাঝে 2 নম্বর অইছে সিলেট। সিলেট বোর্ডর আন্ডারে চাইর জেলাত ইফিরা মেট্রিক আর সমমান পরীক্ষা দিছলা 1,19,553 জনে। এর মাঝে পাশ করছইন 1,15,700 জনে। পাশর পার্সেন্টেজর হার অইলো 96.78। গেছে ফিরা আছিল 78.79। মানে ইফিরা পাশ বাড়ছে আরো 17.99%। গেছে বছর 4263 জনে এ প্লাস পাইছলা, আর ইফিরা পাইছইন 4834 জনে। গেছে ফিরা থাকি ইবার 571 বেশি এ প্লাস আইছে। সিলেট শিক্ষা বোর্ডর কন্ট্রোলার প্রফেসর অরুণ চন্দ্র পালে কইছইন, 2001 ইংরেজিত সিলেট শিক্ষা বোর্ড চালু অওয়ার বাদ থাকি ইফিরা সব থাকি বালা রেজাল্ট অইছে। ইবার অইন্য সিস্টেমে লওয়া অইছে মেট্রিক আর সমমানর পরীক্ষা। করোনা মহামারীর সময় বউত জাতর চ্যালেঞ্জ মোকাবিলা করিয়াও ইলান বালা রেজাল্ট অওয়ায় সন্তুষ্ট তাইন। বালা রেজাল্ট অওয়া ছাত্রছাত্রী আর তারার গার্জিয়ানরেও ধন্যবাদ জানাইছইন তাইন। এটা একটু লক্ষণীয় বিষয়। আপনারা দেখেন, মানবিকে বৃদ্ধিটা 22.5%। এই জন্যই সিলেট বিভাগের মানবিকের বৃদ্ধির জন্যই সিলেট বিভাগের রেজাল্টের এই বৃদ্ধির কারণ। তো আমরা মানবিকে পরীক্ষার্থীর সংখ্যা বেশি থাকে, 1 লাখের উপরে মানবিকেই থাকে। তো আমরা যদি মানবিকের দিকে একটু নজর দিতে পারি, তাহলে সবসময় আমাদের ফলাফল এরকম ভালো পর্যায়ে থাকবে। রেজাল্ট বারনির বাদে হিসাব করি দেখা গেছে, ইবার ফুয়াইন থাকি ফুড়িন আগুয়াইল। ই বছর ছাত্র পাশ করছইন 51,386 জন, আর ছাত্রী পাশ করছইন 64,314 জন। ছাত্র থাকি ছাত্রীন্তর পাশর পার্সেন্টেজ বেশি। সিলেট বোর্ডো ইফিরা আর্টসর ছাত্রছাত্রীন্তরে বালা রেজাল্ট করছইন। আর্টসর 97% উপরে ছাত্রছাত্রীন পাশ করছইন। 95%-র উপরে পাশ করছইন সায়েন্স আর কমার্সর ছাত্রছাত্রীন্তে। সিলেট বোর্ডর 919টা স্কুলর মাঝে 185টা স্কুলর 100% ছাত্রছাত্রীন্তে ইফিরা পাশ করছইন। গেছে ফিরা ইলান স্কুল আছিল 43টা। ইফিরা একজন ছাত্রছাত্রী পাশ করছইন ইলান কুনু স্কুল নাই সিলেট বোর্ডো। রেজাল্ট জানার লাগি বিয়ান থাকি বউত স্কুলো গিয়া দলা অইছলা ছাত্রছাত্রীন। রেজাল্ট বারনির বাদে তারা আশি খুশি করছইন। তারার রেজাল্ট বালা অওয়ায় খুশি অইছইন গার্জিয়ান আর মাস্টর মাস্টরনিন্তে। এই কনফিউশনের মধ্যে দিয়ে আমরা আসলে auto pass exam এগুলা নিয়ে অনেক মানে কনফিউশনে আছিলাম। তারপরে যে রেজাল্টটা হইছে আমরা অনেক খুশি, আমরা সবাই অনেক খুশি। এটাই প্রত্যাশা করব, তারা ভবিষ্যতে যে কলেজেই তারা যাবে, তাদের এই সাফল্যের ধারা অব্যাহত রেখে তারা একটা সুন্দর আগামী আমাদের উপহার দিবে। পরিশ্রম করে সবাই, পরিশ্রম করার মাধ্যমে বাচ্চার রেজাল্ট হয়। আমার বাচ্চা এ প্লাস পাইছইন। সিলেটো করোনার বুস্টার টিকার ডোজ দেওয়া আরম্ভ অইছে। বৃহস্পতিবার বিয়ান 10টার সময় সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীরে দিয়া আরম্ভ অইছে ই কাম। সিলেটো খালি উসমানী মেডিকেলো দেওয়া or booster dose. পয়লা দিন বৃহস্পতিবার বিয়াল 3টা পর্যন্ত বুস্টার ডোজ দিছইন 200-র লাখান মানষে। সিলেট সিটি কর্পোরেশনর chief health officer doctor Zahidul ইসলামে কইছইন, আপাতত গণহারে বুস্টার ডোজ দেওয়া অইতো নায়। করোনার টিকার 2 নম্বর ডোজ দেওয়ার 6 মাস যারার পার অইগেছে, তারারে বুস্টার ডোজর লাগি বিবেচনা করা অর। ঢাকার স্বাস্থ্য বিভাগর হাই লেভেল থাকি বুস্টার ডোজ দেওয়ার লাগি 6333 জনর লিস্ট সিলেট পাঠানি অইছে। ই লিস্ট দেখিয়া বুস্টার ডোজ দেওয়া অর। ডাক্তার জাহিদে আরও কইছইন, যারা বুস্টার ডোজ লইবা, তারা টিকার সেন্টারো আওয়ার আগে সুরক্ষা ওয়েবসাইট থাকি দরকারি ইনফরমেশন দিয়া টিকা কার্ড হিরবার প্রিন্ট করি লগে লইয়া আওয়া লাগবো। নয়া কার্ডো বুস্টার ডোজর কলাম হারানি অইছে। সিসিকর হেলথ ডিপার্টমেন্ট থাকি কওয়া অইছে, যারার টিকা কার্ডো পুলিশ লাইন হাসপাতাল লেখা থাকবো, তারারেও উসমানী মেডিকেল গিয়া টিকা লওয়া লাগবো। পুলিশ লাইন হাসপাতালো অখন টিকা দেওয়া বন্ধ আছে। তো আমাদের প্রাথমিক প্রস্তুতি শেষে আমরা আজকে থেকে বুস্টার ডোজ কার্যক্রম শুরু করেছি। যারা মনোনীত তালিকায় ছিল, বুস্টার ডোজের জন্য যে মনোনীত তালিকাটা, সেটা আসলে সেন্ট্রাল সার্ভার থেকে আমাদের কাছে আসে। গতকাল পর্যন্ত আমাদের প্রায় 7000 মানুষের একটা মনোনীত তালিকা এসেছে, সেখান থেকে আমরা পর্যায়ক্রমে মেসেজ দিচ্ছি। অখন sylhetview24.com-র সৌজন্যে জানানি অর ডিসেম্বর মাসর 30 তারিখ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে কাইল করোনা ধরা পড়ছে নয় জনর শরীলো। 1000-র উপরে স্যাম্পল টেস্ট করিয়া ই নয়া নয় জন বেমারিরে পাওয়া গেছে। আরও বালা খবর অইলো, গেছে কাইল ই বেমারে কেউর জান গেছে না। আইজ রবিবার মাদানে সিলেট বিভাগীয় স্বাস্থ্য পরিচালকর অফিস থাকি ইতা খবর জানানি অইছে। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল বুধবার সিলেট বিভাগো স্যাম্পল পরীক্ষা করা অইছে মোট 1051টা। ইগুন পরীক্ষা করিয়া মাত্র নয় জনর শরীলো ধরা পড়ছে করোনা। ই নয় জন সহ আইজ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 55,065 জন। গেছে কাইল ই বেমার থাকি আরও 33 জন বালা অওয়ার খবর দিছে স্বাস্থ্য অফিসে। বালা অওয়া নয়া এনতাইন সহ অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 49,883 জন। গেছে কাইল পর্যন্ত সিলেট বিভাগো করোনায় জান কাড়িয়া নিছে 1183 জনর। অতবিল হুনাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।